입구에서 이렇게 문 열고 안에 쳐들. 안에서 무슨 소리가 나는데. 난다니까 조심하라고 했잖아. 네. 그래서 두들겨 놨잖아. 나가려니까 조심하라고. 보이지 않고 잡히지 않는 것. 이상한 소리가 들리는 터 이야기. 과연 그곳에서는 어떤 일이 일어났던 걸까요? 경기도 신도의 집을 찾은 한보살. 항상 온화한 미소의 한보살이지만 오늘은 사뭇 다른 날입니다. 그러니까 창고가 네. 너무 1년 정도 안 나가요. 세 동이 있었는데. 그래서 선생님이 그 같은 얘기 들어갖고 선생님도 찾아갔더니 그거 부족해 주셔서 해주시고 바로 나갔어요. 창고가. 아. 1년 동안 안 나갔던 그 창고가 그거 해주시고 나서 일주일 만에 세 동이 다 나가고. 그럼 대체 무슨 일일까요? 처음에 딱 왔을 때 응. 난 여기 거실 못 들어갔어요. 아, 그래요? 요 문만 열고 거실 요 앞에만 갔고 저쪽에는 내가 못 보겠더라. 아, 못 들어갔어요. 무서워서? 이게 그러니까 표가 뭐 그냥 무섭고 완전 이렇게 덜덜 떨 정도로 무서운 게 아니라 기분이 그렇고 특히 지하는 뭐 아예 입구에서 이렇게 문 열고 저 안에 쳐들. 이 집을 사셔서 홀집 털고 이제 새 집 질 거예요. 근데 터가 옮기도 세고 상기운도 있는 자리라 산에 어떤 그런 모형 타면 안 되고 여기서도 이렇게 집을 잘못 짓거나 때가 아닐 때 하거나 터가 안 맞는 곳에 하게 되면 사고가 나고 손자가 긁고 오자마자 다치고 이러거든요. 그런 망하는 거잖아요. 그래서 오늘 이제 토신, 지신이 이렇게 구하고 산에 구하고 하늘에도 구하고 해서 하시는 분은 가족이 더 편안하고 안전하고 이렇게 해서 더 잘 사시고 하라고 이렇게 하는 거예요. 조심하세요. 헌 집을 허물고 새 집을 짓는 일은 설레는 일입니다. 그러나 그만큼 심사숙고가 필요한 일이기도 합니다. 한 번 지어지면 오래도록 인간의 삶에 영향을 줄 수밖에 없는 집. 특히 인간은 알 수 없는 세상에 지켜야 할 것이 많습니다. 터를 옮기거나 바꾸거나 고치는 일은 그리 쉬운 일이 아닙니다. 신의 도움으로 골치 아픈 일을 해결한 신도는 이번에도 터에 관해 한보살에게 기댑니다. 그 마음을 알기에 꼼꼼히 집 안팎을 둘러보는 한보살. 만만치 않은 기운을 가진 터를 달래는 일은 쉬운 일이 아닙니다. 그 무게를 인간은 모르겠죠. 제자만이 할 수 있는 일을 오늘도 한보살은 꿋꿋이 해냅니다. 마당에는 고사상이 차려졌습니다. 마치 제 집인 양 한보살은 기도를 올립니다. 앞으로 오랫동안 이 집에서 살아야 하는 인간들을 대신해 머리를 조아립니다. 그만큼 중요한 터가 바로 집이기 때문입니다. 안에서 소리 나는 거였나? 선생님, 저 안에서 지금 소리가 나는데. 네? 안에서 무슨 소리가 나는데. 난다니까 조심하라고 했잖아. 네. 그래서 두들겨 놨잖아. 나가려니까 조심하라고. 그 엄마 못 들어가게 하잖아. 네. 무서워? 덜컹덜컹 소리가 나. 예? 덜컹덜컹 소리가 나요. 내가 지금 두들겨 놔서 그래 지금 다. 막 어. 뒤집어놨잖아. 들어가지 말라고 그러잖아 내가. 안에서 덜컹덜컹 소리가 나요. 나 또 난리 났어 지금. 아, 들으셨어요? 난 못 들어도 그런 거는 그냥 맡기면 돼요. 우리가 마음이 편하니 선생님이 계시니까. 못 날려. 기운이 강력한 터를 달래는 일은 힘겨운 일입니다. 제자가 어떤 상황에서도 힘을 낼 수 있는 건 신의 보살핌과 신도의 믿음 때문이겠죠.
하루를 꼬박 정성을 다해 새 집을 올릴 터를 닦습니다. 그 정성에 신도 답을 하십니다. 새 집을 떠올리면 좋아야 할 텐데 걱정과 근심과 더불어 불안까지 안고 있던 신도. 그렇게 보낸 시간들이 안쓰러워 한 걸음에 달려올 수밖에 없었던 한보살. 이제 두려움도 불안도 떨치고 예쁜 새집 짓고 행복하시길 바랍니다. 마지막 정리를 하는 한보살. 소리 안 나지? 지금 안 나는 것 같아요. 믿음이 있던 없던 불안과 두려움을 떨쳐내는 일은 쉽지 않습니다. 보이지 않으니까요. 보이지 않아 더 두려운 세상입니다. 저쪽 입구 쪽에서 계속 덜컹덜컹 소리가 나더라고요. 사람 집인데 귀신 없을까 봐. 소리가 안 나는 거는 좀 이게 정리가 된 건가요? 아까 나가셨어? 선생님, 지금 붙이시는 부적은 어떤 부적이신가요? 헐집 헐고 새집 질 때 개죽부죠. 집 안에서도 집 밖에도 부적으로 사고 무탈하게 헌 집을 알고 새 집을 지을 수 있는 부적을 붙이고 묻습니다. 보이지 않아 무서운 존재. 그로부터 우리를 지켜줄 수 있을 것이라는 믿음이 종교를 만들었겠죠. 오랫동안 조상들이 믿고 의지했던 무속은 아주 가까이에서 여전히 그리고 묵묵히 우리의 삶을 지켜주고 있습니다.